হ্যাঁ, প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইরে আমন্ত্রণ জানাইরাম আমরার অউ ভিডিও দেখার লাগি। লগে আছি আমি আমির হোসেন সাগর। আপনারা দেশ বিদেশেও, বিশেষ করি আমার প্রবাসী ভাই বন্ধুর উদ্দেশ্যে আমরার এই ভিডিও করা। প্রবাসী অনেক ভাই বন্ধু আছইন, দীর্ঘদিন থাকি গ্রামর পরিবেশ দেখছইন না, গ্রামর দেশর বৃষ্টি দেখছইন না। আমরা আপনারার উদ্দেশ্য করিয়াউ আজকে পবিত্র শুক্রবার, সাপ্তাহিক ঈদ এবং জুমাতুল বিদায়, রমজান মাসর শেষ শুক্রবার। আপনারা জানইন যে দেশে এখন ঘূর্ণিঝড় আম্পান চলের। তার কিছুটা প্রভাব সিলেট পড়ছে, 2 দিন থাকি বৃষ্টি অর। গতকালকেও বৃষ্টি অইছে, আমরা শহর থাকি বৃষ্টির ভিডিও আপনারারে দিছি। আর আজকের এই যে ঝিরিঝিরি বৃষ্টিটা আমরা গ্রাম অঞ্চল থাকি দেখানির লাগি আমরা গ্রাম অঞ্চলো আইছি, আপনারারে দেখাইমু। গ্রাম অঞ্চলর পরিবেশ এবং সৌন্দর্য আপনারা দেখবা এবং পাশাপাশি আমরা ফিনি ফিনি মেঘ যেটারে কই, এই মুহূর্তে ফিনি ফিনি মেঘ আছে। আমরা লাইভো যাইবার আগে অবশ্য আমরা ঝড়ি অইছে, বেশি বেশি মেঘ অইছে। এখন ফিনি ফিনি মেঘ দের, আপনারা দেখরা এই যে মেঘগুলা কিলা যার। আমরা গ্রামর পরিবেশটা আপনারারে দেখানির চেষ্টা করি। আর এটা দেখরা গ্রামর একটা ফুসকুনি। আপনারা আশা করি গ্রামর যে গাছপালা, গ্রামর ঘাস, গরু, আপনারা সব কিছু এখানো দেখতা পাররা। আমরা পাখিও দেখাইলাম। এই যে গরুর উপরে পাখি বয়, এই যে ফেসকুন্দা বয়, এটা আপনারা তো জানা আছে, দেশো যারা আছলা দীর্ঘদিন থাকি, আগে খুব বেশি বেশি দেখা যাইতো। প্রত্যেকটা গরুর উপরে কিন্তু ফেসকুন্দা পাখি বইতো এবং তারা খেলা করতো গরুর উপরে বইয়া বইয়া। এখন কিন্তু তেমন একটা দেখা যায় না। যাই হোক, আজকে আমরা এই গ্রামর সুন্দর পরিবেশটারে আমরা আপনারার সামনে তুলিয়া দিলাম। আমরার গেছ থাকি আসলে গ্রামর এই পরিবেশগুলো আস্তে আস্তে আরাই যার গিয়া। কারণ অইলো গিয়া একটাউ মানে ঘর বাড়ি বেশি বেশি অই যার, গ্রামর খোলামেলা জায়গাগুলা এখন আর থাকের না। আমরা একটা পাখি দেখাইলাম জুম করিয়া। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, অবশ্যই আপনারা এই ভিডিওটা দেখিয়া আপনারা আনন্দিত ভোগ করবা, আমরা বিশ্বাস করি। কারণ হয়তো প্রবাসো যারা আছইন তারা, আমরা আছি সিলেট সুনামগঞ্জ সড়কর লগেউ, দেখরা এবার গাড়ি যার, সুন্দর সুন্দর রাস্তা এবং সুন্দর সুন্দর গাছ এবং একটা মসজিদ আছে আমরার পাশে। আমরা এই মসজিদটার ভিডিও আপনারারে দেখাইরাম। খোলা একটা মাঠ আছে এখানো, একটা প্রকল্প। এই জায়গাটাও কিন্তু আগে খালি আছিল, খালবিল আছিল, এখন কিন্তু মাঠ ভরাট করিয়া প্রকল্প অই গেছে। এই প্রকল্পটাও আমরা আপনারারে দেখাইরাম। বাংলাদেশর বৃষ্টি অনেকেই অনেকদিন থাকি দেখছইন না, আমরা প্রায় সময় দেখানির চেষ্টা করি এই বৃষ্টিগুলারে, আপনারার গেছে আমরা উপস্থাপন করার চেষ্টা করি। আজকেও আমরা আপনারারে উপস্থাপন করছি, আপনারা অবশ্যই দেখে খুশি অইবা, আমরা বিশ্বাস করি। মসজিদো নামাজ শুরু অই যার এবং বয়ান শুরু কররা হুজুরে, আপনারা হুনরা। জুম্মাতুল বিদায়, আপনারা সব আজকে নামাজো যাইবা, আমরাও নামাজো যাইমু, আমরা নামাজর প্রস্তুতি নিছি। ونؤمن به ونتوكل عليه ونعوذ بالله، ونعوذ بالله من গ্রাম অঞ্চলর যে বাড়িঘর, বৃষ্টির পানি জমাট। তো যাই হোক, প্রিয় ভিউয়ার সকল, আমরা আপনারারে আজকে এই ছোট্ট একটা ভিডিও দিলাম, বৃষ্টি, গ্রামর পরিবেশ এবং রাস্তাঘাট, গ্রামর দৃশ্য, ফুসকুনি। গ্রামর মানুষ। আপনারা দেখরা, আমরা চেষ্টা করছি এটা দেখানির লাগি আপনারারে। আশা করি আপনারার ভালা লাগছে কি মন্দ লাগছে, অবশ্যই ভালা লাগবো। প্রবাসী ভাই বন্ধু যারা আছেন, আমরা আশা করবো আপনারা কমেন্ট করবা এবং শেয়ার করবা। আমরার দাবি ওটাউ, আমরা সব ধরনর ভিডিও দেওয়ার চেষ্টা করি। হয়তো বা সবর সব ভিডিও ভালা লাগতো নায়, আমরা যদি কিছু মানুষরও ভালা লাগে তাইলে আমরা সার্থকতা আমরা মনে করি। ধন্যবাদ, আপনারা হক্কল ভালা থাকউক্কা, সুস্থ থাকউক্কা। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। আবারও দেখা অইবো, কথা অইবো, ও পর্যন্ত আমরা আজকে ওখানো বিদায় নিলাম গি। আল্লাহ হাফেজ।